ފިރުޢައުނު ވަޑައިގެންފި. އޭ އިބްރާމް، ކަލޭގެ ޝުކުރު އަހަންނާ ހަމަޔަށް ގެނެވިއްޖެ. އަދި މިރަށުން ފުރާގެން ދިޔުމަށް އެދިއްޖައިމު. އޭ އިބްރާމް، އަހަރެން ކަލެޔަށް ބޭނުންވޭ. ކަލޭގެ ދީނަކީ ރަނގަޅު ދީނެއް. ކަލޭގެ ދަޢުވަތަކީ މިތިބަ ކާހިނުންގެ ވާހަކަތަކަށްވުރެ މާ ހެޔޮ ދަޢުވަތެއް. އެކަމަކު އެމީހުން ވަނީ ރައްޔިތުންގެ ސިކުނޑިއާ ހިތްތަކަށް ވެރިވެގެންފަ. އޭ އިބްރާމް، ހަނދާންކުރޭ، އަހަންނަކީ އަސްލު ސަހަރާއިން އައިސްފަވާ މީހެއް. ކަލޭގެ އަސްލަކީވެސް އެއީ. އަހަރުމެން މިސުރުގެ ވެރިކަމުގަ ތިބި ނަމަވެސް، އެމީހުން އަހަރުމެންނަށް އަދިވެސް ކިޔަނީ ބަކަރި ހުއިހައްޕާ ހުކްސޫސްގެ ނަމުން. ކަލެޔަށް މިހާރު ވިސްނިދާނެ. އަހަރެން ވެރިކަން މިކުރަނީ ގަދަބާރާއެކު އިސްލާހު ކުރުމަށް. ގަދަފަދަކަމުގަ އަހަންނަށް ވާގިވެރިވާ މީހުން ވަރަށް ގިނަ. ނަމަވެސް އިސްލާހު ކުރުމަށް އަހަންނަށް އެހީވެދޭނެ މީހަކު ނުފެނޭ. އޭ އިބްރާމް، އަހަރެންގެ ރަށުގަ ކަލޭ މިހާރު 5 އަހަރު ހޭދަކޮށްފީމު. ދީން ފެތުރުމުގަޔާ މިރަށުން ތި ދީނަށް ތަބާވާ ބަޔަކު ހޯދުމަށްޓަކާ، އަދި އެބައިމީހުންގެ ސަބަބުން މި ކާހިނުންގެ ބާރު ނިކަމެތި ކުރުމަށް. އެކަމަކު މިހާރު ތިޔަވަނީ ފުރަން. އަހަންނަށް އެނގިފައިވާ ގޮތުގަ މިސުރުން އިބްރާމަށް ތަބާވާ މީހުން ވަރަށް މަދު. މިރަށުން އިބްރާމަށް ރަނގަޅު މެހުމާންދާރީ ނުލިބުނީތަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، މާތް ﷲ ރަސްގެފާނަށް ހެޔޮ ޙާލު ދެއްވާށި. މިސްރުން ތިމަންކަލޭގެފާނަށް ގިނަ ހެޔޮ ކަންތައް ލިބިވަޑައިގެން، މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަކި ތަނެއްގަ ވަޒަންވެރި ނުހުރުމަށް ވަނީ އަންގަވާފަ. ނޭދޭ ކަމެއް އަހަރެން ކުރުވާކަށް ނެތިން. އެކަމަކު އަހަރެން މި މަސައްކަތް ކުރަނީ އެކަމަށް ޝައުގުވެރި ކުރުމަށް. އަމާންކަމާއެކު ބޭނުން މުއްދަތަކަށް މިސްރުގަ ހުރެވޭ ފަދަ ސިއްކަ ޖެހިގެންވާ ފަތްކޮޅެއް އަހަރެން ދީފާނަން. އަދި މިސުރުގަ އިބްރާމުގެ އަޞްޙާބުންނާ ބައްދަލު ކުރެވިދާނެ. އަދި އެދޭ ވަރަކަށް މުދަލާ ބާރުގެ އެހީއާ ބޭނުންވާ ކޮންމެ އެއްޗެއް ދޭނެ. މިސުރުގަ ތިޔަ ދީނަށް ތަބާވާ މީހުން ގިނަކުރޭ. އޭރުން އެބައިމީހުން ހެޔޮ ދަޢުވަތެއްގެ އޮއްތަހެއް ކަމުގަ ވެގެންދާނެ މި ހެޔޮ ރަނގަޅު ބިމުގަ. އޭ ﷲގެ އަޅާ! ކަލޭގެ ސާހިބު ލޫޠުގެ އަރިހަށް ވަނުމުގެ ހުއްދަ ބޭނުންވޭ. އަހަންނަކީ ޝަލަމްޢީލް، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ޞަޙާބީއެއް. އަހަރެން މިސުރުން އައި ވާހަކަ ދަންނަވާދީ. އަދި ބޮޑުބޭބެ އިބްރާހީމް ދެއްވި ފަތްކޮޅެއް އޮތް ވާހަކަވެސް ދަންނަވާ. މަރްޙަބާ، އަބުއްޝަބާޝްގެ ބޭބެ. ވަންނަވާ. އައްސަލާމް ޢަލައިކުމް ލޫޠު. ލޫޠުގެފާނު ޝަމޫއީލަށް މަރްޙަބާ ވިދާޅުވި. މިއޮތީ ﷲގެ ރަސޫލާ ކަލޭގެފާނު ފޮނުއްވެވި ފަތްކޮޅު. އެކަލޭގެފާނު ވަޑައިގެން ނެތީސް ކަންޢާނީން ކަލޭގެފާނަށް ކުރި ދުއްތުރާތަކުގެ ޚަބަރު ލިބިވަޑައިގެން. އަދި ވިދާޅުވީ އެއީ ނުބައި ޤައުމެއް، ހައްދުވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އެ ޤައުމުގެ މައްޗަށް ގަދަވެވަޑައިގަތުމުގެ ބާރު ލޫޠާ އެކަލޭގެފާނާ އެއްކޮށް ބަޔަކަށް ދެއްވާނދޭވެ. ލޫޠުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ހަނގުރާމަ ކުރުމުގެ ހުއްދަ ލިބިވަޑައިގެންފާ އޮތްނަމަ ހަނގުރާމަ ކުރެއްވީމުސް. ތިމަންކަލޭގެފާނު ވާގި ހޯދެވީ ނަމާދާ ކެތްތެރިކަމުން، އަދި އެމީހުންނާ އެކަހެރިވެވަޑައިގަތުމުން. އަދި ތިމަންކަލޭގެފާނުގެ އަޞްޙާބުން ބައިބައިވެ ދިޔަ ނުދިނުމަށްޓަކާ އެމީހުންނާއެކު އުޅުއްވީމު. މިހާރު ކަލޭގެފާނުގެ އަޞްޙާބުންނަށް އަންގަވާދެއްވާ، މިޞްރުގެ ދޮރޯށިތައް ހުރީ އެމީހުންނަށްޓަކާ ހުޅުވިފާކަން. ވިދާޅުވި، ﷲގެ ޚަލީލު އެ ރަށުގަ ވަޒަންވެރިވަޑައިގަތީތަ؟ ނޫން. ބައިތު އީލަށް ވަޑައިގަންނަވަން އެކަލޭގެފާނު ދަތުރުފުޅު ވެސް ހެއްދެވި. އެކަމަކު، ފިރުޢައުނު އެކަލޭގެފާނަށާ އަޞްޙާބުންގެ ތެރެއިން ބޭނުން އެންމެންނަށްވެސް މިޞްރުގަ ތިބުމުގެ ހުއްދަޔާ އަމާންކަމުގެ ލިޔުމެއް ދެއްވައިފި. އެވަގުތު ލޯގާލް ބަލިވުމުން، ﷲގެ ޚަލީލު ގަސްތުފުޅު ކުރެއްވީ އޭނާއަށް ފަރުވާ ދެވުމަށްޓަކާ މަޑުކުރައްވަން. އެއަށްފަހު އަޅުގަނޑު މި ފޮނުއްވީ ކަލޭގެފާނަށާ އަޞްޙާބުންނަށް ފިރުޢައުނުގެ ދަޢުވަތު އެރުވުމަށް. މިހާރު ﷲގެ ޚަލީލް ކަލޭގެފާނަށާ ކަލޭގެފާނުގެ އަޞްޙާބުން ޝައުގުވެރިކުރައްވާ ފޮނުއްވި މި ފަތްކޮޅުގަ ވިދާޅުވަނީ، މިޞްރަކީ ރަނގަޅު ބިމެއް. އަދި ތިޔަބައިމީހުންނީ ހެޔޮ މުޑުވައްތަކެއް. މިޞްރަށް އައިސް ކަންކޮޅުތަކުގަ ފެތުރިގަނެ، އެއީ މީސްތަކުންގެ މެދުގަ ތަރިތަކެއްހެން އަލިކުރުމަށް. ތިޔަބައިމީހުންގެ ސަބަބުން އެމީހުންނަށް ﷲގެ ހިދާޔަތް ލިބުމަށް، އަދި އިސްލާމް ދީނުގެ ދަޢުވަތު އެމީހުންގެ ތެރޭގަ ފަތުރާލުމަށް. ﷲގެ ޚަލީލް، އަޅުގަނޑަކީ ކަލޭގެފާނުގެ ރައްކާވުން ދިން މީހެއް. ކަލޭގެފާނުގެ ކާފާފުޅު ކަލޭގެފާނު ފޮރުއްވައިގެން ގެންގުޅުއްވިތަން އަޅުގަނޑާ ކަލޭގެފާނުގެ ބައްޕާފުޅާ މަންމާފުޅު ނޫން އެހެން މީހެއް ނުދަންނާނެ. އަދި ތުއްޕުޅުއިރު ކަލޭގެފާނު ބައްޕާފުޅު ހައްދަވާ ބުދުތައް އުއްކަވާލައްވާތަން އަޅުގަނޑު ދުށިން. އަދި އެއްޗެތި ވިއްކަވަން އުޅުއްވިއިރު ވިދާޅުވަމު، ފައިދާއެއް ނެތް ގެއްލުން ހުރި އެއްޗެއް ގަންނާނީ ކާކު؟ އަދި ކަލޭގެފާނުގެ ޒުވާން ދުވަސްކޮޅު ތަރިތަކާ ހަނދާ އިރަށް ބައްލަވާ ވިސްނެވުމުގަ ހޭދަކުރެއްވި ތަން ވެސް ދުށިން. އަދި ޤައުމުގެ މީހުނާ ޖަދަލު ކުރެއްވީމު. އަދި ޚާލިޤުވަންތަ ﷲ އަށްޓަކާ އެ ބުދުތަކަށް ސަޖިދައެއް ނުކުރައްވަމު. އަދި އެ ބުދުތައް ތަޅުއްވާ ސުންނާފަތި ކުރެއްވި ތަން ވެސް ދުށީމު. އަދި އޭގެ ސަބަބުން ނަމްރޫދު ކަލޭގެފާނުގެ މައްޗަށް އެންމެންގެ ކުރިމަތީގަ ޙުކުމްކޮށް ޖަލަށްލާ އަދި ސާޅަނގަޔަށް ތައްޔާރުކުރި. އަދި އަލިފާންގަނޑެއް ރޯކުރި. އެވަގުތު އަޅުގަނޑު ހުރީ އޫރު ޝަހަރުން ދުރުގަ ވިޔަފާރިއާގެން. ކަލޭގެފާނުގެ މުޢުޖިޒާތްތަކުގެ ޚަބަރު ދަތުރުމަތީގަ އަޑުއިވުނު. ޤާފިލާތަކާ ވާހަކަ ކިޔާދޭ މީހުންގެ ދޫދޫމަތިން އެ ޚަބަރު ވަނީ ފެތުރިފަ. އެއަށްފަހު އަޅުގަނޑު އޫރު ޝަހަރަށް އެނބުރި އައިން. އަދި ކަލޭގެފާނުގެ ބައްޕާފުޅާ ދެކޮޅުވާން ޖެހުނު. އަދި އިސްލާމްވެ ކަލޭގެފާނަށް ތަބާވިން. ކަލޭގެފާނުގެ ބައްޕާފުޅު އަޅުގަނޑުގެ އެންމެ ގާތް މީހެއް ގޮތުގަ ވުމަށްފަހު، އޭނާއާ ދުރުހެލިވިން. އެއީ ކަލޭގެފާނުގެ އަމުރުފުޅަށް ކިޔަމަންވެ އަދި ކަލޭގެފާނަށް އިއްވެވޭ ވަޙީބަސްފުޅު ތެދުކުރުމުގެ ގޮތުން. އެ ދުވަހުއްސުރެ އަޅުގަނޑު މިއުޅެނީ ކަލޭގެފާނު އަރިހުގަ ހާރާންގަ، ޝާމްގަ، އަދި މިޞްރުގަ. މިހާރު ހީވަނީ އަޅުގަނޑުގެ އަޖަލް ކައިރިވެއްޖެހެން. ވިދާޅުވެ ދެއްވަފާނަންތޯ ﷲ ގެ ޚަލީލް؟ ދުނިޔެމަތީގަ ކަލޭގެފާނު އަރިހުގަ ވީފަދައިން، ގިޔާމަތް ދުވަހުވެސް ކަލޭފާނަށް އެކުގާ ވެވޭނެތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އުފާކުރޭ. ކޮންމެ މުއުމިނަކުވެސް ޤިޔާމަތްދުވަހު ވާނީ އޭނާގެ ލޯބިވާ މީހަކާ އެކު. ކަށްވަޅުގާ ވާނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މުއުމިނުންނަށް އެއީ ސުވަރުގޭގެ ބަގީޗާތަކުން ބަގީޗާއެއް. މަރުވަނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މަރު އެއީ ނިދިފަދަ އެއްޗެއް. އަލުން ދިރުއްވުން އެއީ ނިދިން ހޭލުން ފަދަ ކަމެއް. ހިސާބު ބެއްލެވޭނީ ކިހިނަކުންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅު ލިބިފާވާ މީހަކަށް ވާނެކަމަށް އުއްމީދު ކުރައްވަން. ޤިޔާމަތް ދުވަހުގެ ބިރުވެރި ނާމާންކަމުގެ ހިތާމަވެރިކަން އޭރުން ނުލިބޭނެ، ނަރަކައިގެ ބިރުވެރިކަން އޭރުން ނުވެސް އިވޭނެ. އެދުވަހު ﷲ ގެ ރަޙްމަތް އޮންނާނީ ކިހިނެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އުޑުތަކާ ބިމާ އެ ދެތާނގާވާ ހުރިހާ އެއްޗަކަށް ތަނަވަސްވެގެންވާ ﷲ ގެ ރަޙްމަތް ނުފެނޭތަ؟ އެއީ ﷲ ގެ ރަޙްމަތްފުޅުގެ 100 ބައިކުޅަ އެއްބައި. ﷲ ގެ މި ރަޙްމަތް ޤިޔާމަތްދުވަހު އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ލައްވަވާނެ. އައްސަލާމު ޢަލައިކުމް ﷲ ގެ ޚަލީލާ ޞަޙާބީން ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝަމޫއީލް. އިބްރާހީމްގެފާނުގެ އަޞްޙާބުންގެ މައްޗަށް ސަލާމް ރައްދު ކުރައްވާ، ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ޚަބަރު އެއްސެވި. ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ ޞަޙާބީން އަޅުގަނޑުގެ ފަހަތުން އެބަ ވަޑައިގަންނަވާ. ވަރަށް އަވަހަށް މިހިސާބަށް ފޯރަފާނެ. ބައިތީލުގަ ކަލޭގެފާނުގެ އިންތިޒާރުގަ 200އެއްހާ މުސްލިމުން އެބަ ތިބި. ލޫޠުގެ އަރިހުގަ ވަޑައިގަންނަވަނީ 300 ނުވަތަ އެއަށްވުރެ ގިނަ އަދަދެއް. ލޫޠުގެފާނާ އަޅުގަނޑުމެންގެ އެކުވެރިން ފެންނާނެ ނަމަ ހާދަ ރަނގަޅޭ ހިތަށް އަރާ. އަޅުގަނޑު މަރުވުމުގެ ކުރިން. ދެރަ އެއްވެސް ގޮތެއް މެދުވެރި ނުކުރައްވާށި މަގޭ އަޚާ. އިރާދަފުޅާއެކު ތިޔަ ބައްޔަށް ﷲ ޝިފާ ދެއްވާށި. އެކަމަކު، ސުވަރުގެ، ސުވަރުގެ، ސުވަރުގެ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ކަލޭމެންގެ އަޚުންނަށް މިޞްރުގެ ބިމުގެ ލޯބި ޖައްސަވާ، މިޞްރުގަ ތިބުން ރަނގަޅުކަމަށް ބުނެ، 300 މުސްލިމުން މިޞްރުގެ އުތުރާއި ދެކުނުގެ ކަންކޮޅުތަކަށް ފެތުރިއްޖެ ނަމަ، ﷲ އަށް ގޮވާލާ ބަޔަކަށް ވެގެންދާނެ. އެމީހުންގެ ގެތައް މީހުންނަށް ޤިބްލަޔަކަށް ވެގެންދާނެ. އޭރުން لا إله إلا الله ޤިޔާމަތަށް ޖެހެންދެން އަބަދަށް ދެމިއޮންނާނެ ކަލިމައަކަށް ވެގެންދާނެ. ލޫޤާލް މަރުވުމުން ކަށުނަމާދުކޮށް ވަޅުލީ އަވާރީ ސަހަރުގަ. ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން މިޞްރަށް ވަޑައިގެންފި. އެބޭފުޅުންނަށް އިބްރާހީމްގެފާނު މަރުޙަބާ ވިދާޅުވި. އަދި އެބައިމީހުންގެ ނަބިއްޔާގެ ބަސްފުޅު އަޑުއެހުމަށްޓަކާ އުސް ބިމެއްގެ ތިރީގާ ތިބި. އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުންގެ ކުރިމަތީގާ މިއޮތީ މިޞްރުގެ ބިން. ތިޔަބައިމީހުން އެދޭ ފަރާތެއްގާ ފެތުރިގަނޭ. ﷲ ގެ ރަސޫލާ އަޅުގަނޑުމެންނާއެކު މިޞްރުގާ ނުހުންނަވާނަންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ﷲ އަށްޓަކާ ހިޖުރަ ކުރައްވާ ބޭކަލެއް. ބިމެއްގާ ވަޒަންވެރިވެ ވަޑައިގެން ހުންނެވުމަށް އަދި އަމުރުފުޅެއް ނުކުރެއްވޭ. ލޫޠުގެފާނު ވިދާޅުވި، ބޮޑުބޭބޭފުޅާ، ﷲ ގެ ޚަލީލް، އުރުދުންގެ ކައިރީގާ ދިރިއުޅޭ ސަދޫމާ ޢާމޫރާ ޤައުމުގެ އަންހެނަކާ އަޅުގަނޑު ކައިވެނި ބައްލަވައިގެންފީމު. ކަލޭގެފާނު މިސްރުގާ އުޅުއްވަނިކޮށް ތިމަން ކަލޭގެފާނަށް ބޭފުޅުންތަކެއް ވެސް ލިބިވަޑައިގެންފި. އަދި އަނބިކަމަނާ ތިމަން ކަލޭގެފާނާއެކު ވަޑައިގަންނަވާކަށް ޤަބޫލުފުޅެއް ނުވި. އޭނާ އެތަނަށް ދޫކޮށްލާ ކަލޭގެފާނު އަރިހުގައި ހުންނެވުމަށް އެނބުރި އަންނަންވީތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ ލޫޠު، ތިމަން ކަލޭގެފާނު އެނބުރި މި ވަޑައިގަންނަވަނީ ބައިތުއީލަށް. ﷲ އެހެން ގޮތަކަށް އަމުރު ކުރައްވައިފުމަށްދާންދެން ކަލޭގެފާނު ހުންނަވަން ޖެހެނީ ތިމަން ކަލޭގެފާނާއެކު. ﷲގެ ޚަލީލު މިސްރުގާ އަޅުގަނޑުމެން ތިބެވޭނެގޮތް ހަމަޖައްސަވާދިނުމުގެ ކުރިން ފުރާވަޑައި ނުގަންނަވާ. ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ފޭލިގެ ނަންގަވާނީ ތިޔަބައިމީހުން މިސްރުގާ އެއް އަހަރު ހޭދަ ކުރުމުން. ހަމަޖެހުމެއް ލިބިއްޖެ ކޮންމެ މީހަކު އައިސް ތިމަން ކަލޭގެފާނަށް އަލްވަދާޢު ދަންނަވާނެ. ހަމަޖެހުމެއް ނުލިބުނު މީހެއް ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އެނބުރި އަންނާނެ. ﷲގެ އަޅާ. ތިޔައީ ސާރާގެ ޖާރިޔާއެއްތަ؟ އާ. ތިޔައީ ފިރްޢައުނު ހަދިޔާ ކުރެއްވި 20 ޖާރިޔާއިންގެ ތެރެއިން ޖާރިޔާއެއްތަ؟ ނޫން. އަހަރެން ދެންނެވިން އެކަމަނާ އަރިހު ގެންދެވުމަށް. އެކަމަނާ ފިރްޢައުނު އަރިހު ދެންނެވުމުން އެމީހުންގެ ތެރޭ ހިމެނުއްވި. އެހެންވިއްޔާ ކަމަނާޔަކީ މަންފުގެ އަމީރާތަ؟ ތިޔައީ ހަނގުރާމާގަ ގަތުލުވި މަންފުގެ އަމީރު ކާވެނި ބައްލަވަން އުޅުއްވި ކަމަނާތަ؟ ތިޔައީ ކޮން ވާހަކައެއް؟ ސަރާ ސުރައްޔާ ތަރި ހަމަހަމަ ވާނެތަ؟ ހާޖަރާ އަޅާބަލާއިރު އަހަންނަކީ ކާކު؟ އަހަރެން. އަހަރެންގެ އުމުރަކީ މިހާރު 40 އަހަރު. ހާޖަރުގެ އުމުރުން އަދި 20 އަހަރުވެސް ނުފުރޭ. ހާޖަރު އަސީރާއަކަށް ވީއިރު އޭނާގެ އުމުރުން 15 އަހަރުވެސް ނުވޭ. އަހަންނަކީ އޭނާ އަޅާބަލާއިރު ކާކު؟ އަހަންނަކީ އެކަމަނާގެ އަޅެއްގެ އަޅެއް. ހާޖަރަކީ ރަސްމަތިފުށުން އައިސް ހުރި ރަސްދަރި ކަނބަލެއް. ކަމަނާއަށް ކެރިދާނެތަ މީހެއްގާތު ނުބުނަންވާ ކަހަލަ ވާހަކައެއް ސިއްރު ކުރަން؟ އެއީ ކޮން ވާހަކައެއްތަ؟ އަހަރެންނަކީ ތިޔަ މަޤާމުގަ ސާރާ އަރިހުގަ ހުރި މީހެއްނަމަ، އެކަމަނާޔަށް ދެންނެވީމުސް އިބްރާހީމްގެފާނަށް ހާޖަރު ވެދުން ކުރުމަށް. އެއީ އެކަލޭގެފާނަށް ބޭފުޅަކު ލިބިވަޑައިނެތޯ؟ ކަލޭ ކީއްވެތަ އެކަލޭގެފާނުގެ މި ޚާއްޞަ ކަންތަކާ ބެހެނީ؟ ދަންނަމުތަ؟ އިބްރާހީމްގެފާނަކީ އުއްމަތެއް. އެއީ ޢަޤީދާޔަކާ ދަޢުވަތެއްގެ ވެރި އުއްމަތެއް. އަހަންނަށް އަބަދު އިވެނީ އެކަލޭގެފާނު ނަމާދު ކުރައްވާއިރު ކުރައްވާ ދުޢާގެ އަޑު. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާޔަށް ޞޯލިޙު ދަރިން ދެއްވާނދޭ. މިހާރު އެކަލޭގެފާނަށް 60 އަހަރުފުޅު ވަނީ. އަދި ސާރާޔަށް 50 އަހަރުފުޅު ވަނީ. އަދިވެސް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަންނަވާ. އިބްރާހީމް މިނިވަން އަންހެނަކާ ކާވެނި ބައްލަވާން އެދިވަޑައިގަންނަވާނަމަ، އެންމެ މާތް ނަސަބުން ބޭކަނބަލަކު ލިބިވަޑައިގަންނަވާނެކަން ކަށަވަރު. އަދި އަޅުންގެ ތެރެއިން ބޭނުންފުޅުވެވަޑައިގަންނަވާނަމަ، ހުރިހާ ގޮތަކުން ވެސް އެންމެ ރަނގަޅު ބޭކަނބަލަކު ލިބިވަޑައިގަންނަވާނެކަން ކަށަވަރު. ނަމަވެސް، އިބްރާހީމަކީ ޞުލްޙަވެރި ބޭކަލެއް. އެކަލޭގެފާނު ގިނަ އަނބިންތަކެއް ގެންގުޅުއްވާކަށް އެދިވަޑައެއް ނުގަންނަވާ. އަދި ބޮޑުބޭބޭފުޅުގެ ދަރިކަނބަލުންނާއެކު އެހެން އަނބިކަނބަލަކު ގެންގުޅުއްވާކަށް ބޭނުންފުޅެއް ނުވޭ. ސާރާ މިކަމާ މެދު ނުވިސްނަނީތަ؟ އެކަލޭގެފާނު ކުރިފުޅުމަތީގައިވާ ހުރަހަކީ ސާރާ ދޯ؟ ސާރާ އަދަބުވެރިވާން ޖެހޭނެ. އެއީ ﷲ ގެ ޚަލީލުގެ އަރިހުގަ އެކަމަނާ ޤަދަރަށްޓަކާ. އެއީ އެކަމަނާގެ އީމާންކަން ކަލޭމެންގެ އީމާންކަމަށްވުރެ މާ މަތިވެރި. ކަލެއާ ނުބެހޭ ކަންތަކާ ތިޔަ ބެހެނީ ކީއްވެތަ؟ އަހަންނަށް ގޯހެއް ހެދުނީ. ތިޔަބުނީ ތެދެއް. ހުރިހާ އެންމެންވެސް އަހަންނަށްވުރެ މޮޅަށް ދަންނާނެ. އެއް އަހަރު ކަޑައްތުވެ ހިނގައްޖެ. އިބްރާހީމްގެފާނުގެ ގިނަ އަޞްޙާބުން މިޞްރުގާ ވަޒަންވެރިވެ ހަމަޖެހިއްޖެ. ބައިތުއީލަށް ދިޔުމަށްޓަކާ ޤާފިލާގެ ދަތުރު ފަށައިފި. މި ޤާފިލާއަކީ ވަރުގަދަ މުއްސަނދި ޤާފިލާއެއް. އޭގެ ޙިމާޔަތުގަ ހަތިޔާރުއެޅި ފަހުލަވާނުންތަކެއް ތިބި. އެކަމަކު އިބްރާހީމްގެފާނުގެ ހިތްޕުޅަށް ކުޑަ ވަގުތުކޮޅެއްގާވެސް ދުނިޔޭގެ އަރާމެއް ނުލިބޭ. އެކަލޭގެފާނު ރެޔާއި ދުވާލު ކުރިމަތިލައްވާ ފަރާތަކީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ﷲ ގެ ޙަޟްރަތަށް. ފިރްޢައުނުގެ ސިފައިންގެ އަތްދަށުގާ ސާރާ ހައްޔަރުވެވަޑައިގަތުމުން، އިބްރާހީމްގެފާނު މިޞްރަށް ވަޑައިގަންނަވާނެ ގޮތް މާތް ﷲ ހިންމަވާ ދެއްވި. މި ދަތުރުފުޅުގެ ފޮރުވިފައިވާ ޙިކްމަތަކީ ކޮބައިބާ؟ އެއީ ޣައިބުގައި ވަންހަނާވެފައިވާ ޙިކްމަތެއް. މިހާރު އިބްރާހީމްގެފާނު މިޞްރުން އެ ފުރާވަޑާގަންނަވަނީ ފުރިހަމަ ޢިއްޒަތާ ޝަރަފުގަ. އެރަށުގަ 10 އަހަރު ހޭދަކުރައްވާފަ. އެކަލޭގެފާނު އެ ފުރާވަޑާގަންނަވަނީ އިސްލާމް ދީނަށް ގޮވާލާނެ ދާޢީންތަކެއް ދޫކުރައްވާފަ. އަދި އެމީހުން މި ޠާހިރު ބިމުގަ ވަޒަންވެރި ކުރައްވާފަ. ކިހިނެއްތަ މިވީ؟ އަހަރުމެން މިސުރަށް ދިޔައީ މިސުރު ރަސްގެފާނުގެ އަރިހުން އެހީއަކަށް އެދިގެން. އެއީ އަހަރުމެންގެ ކާބަފައިންގެ ދީން ނޫން އެހެން ދީނަކަށް ގޮވާލާ މީހެއްގެ ކިބައިން ސަލާމަތްވުމަށް. އޭނަ އެ ގޮވާލާ ދީނެއްގެ ސަބަބުން ފިރިމީހާ އަނބިމީހާ ގުޅުން ވަކިކުރޭ. އަދި އޭނަޔަކީ ދެއަޚުން ރުޅި ކުރާ މީހެއް. އަދި ބައްޕަޔާ ދަރިން ވަކި ކުރާ މީހެއް. އެކަމަކު މިސުރު ރަސްގެފާނު އޭނާއަށް ހެޔޮކޮށް ހިތާ ހައްޔަރުކޮށްފައިން އޭނާގެ އަންހެނުން އަނބުރާ ދެއްވައިފި. އަދި ކަލޭމެންނަށް އިނގޭ ގޮތުގަ އަޅުންނާ މުދަލާ ނަޢަމްސޫފިތައް ވެސް ދެއްވި. އަދި ޖަމަލާ، ބަކަރިޔާ، ޙިމާރުތައް ވެސް ދެއްވި. އަދި އޭގެ އިތުރަށް ފިރުޢައުނު ދެއްވި އެންމެ މިޒަމާނުގެ ހަތިޔާރުން އޭނާގެ މީހުންގެ ބާރުގަދަކޮށްފި. މިހާރު އޭނާއަކީ ކުރިއަށްވުރެ ބާރުގަދަ މީހެއް. ހަނގުރާމައިގެ ހަތިޔާރު ގިނަ. އަދި އޭނާއަށް ތަބާވާ މީހުން ގިނަ. އަދި މުއްސަނދިކަން މާ ބޮޑު. ނަޢަމް ސޫފިތަކާ ގެރި ބަކަރިޔާ ޖަމަލް އެމީހުންގެ ފަހަތުން ދަތުރު ކުރާއިރު، އޭގެ ސަފު ވަނީ ދިގުވެގެން ގޮސް ނިމުމެއް ނެތި. އޭނާ ވަނީ ވަރުގަދަ ވެރިކަމެއް ދެވިފަ. އެކަމަކު ކަލޭމެން ދުށިންތަ؟ އޭނާގެ ޖަމަލަށް ސަވާރުވާއިރު އޭނާ ކަލާގެން އަދަބުވެރިވެ ބޯ ތިރިކުރާ ގޮތް. ތިރިކުރާ ގޮތުން އޭނާގެ ނިއްކުރި ޖަމަލު ކަނދުރާގަ ބީހޭވަރު ވެސް ވޭ. އެއީ ކޮންކަހަލަ އިލާހެއް؟ ކޮންކަހަލަ ދީނެއް؟ މީހުން އަޅުކަން ކުރަނީ ހުސްބިމުގަ. ފައްޅިއެއް، ގުރުބާން ކަތިލުމެއް، ކާހިނުންނެއް، ދުންބުރުވުންތަކެއް ނެތް. އެއީ ކޮންކަހަލަ އިލާހެއްތަ؟ މީހުންނަށް ނުފެންނަ ކަލާނގެ، އަދި އެބައިމީހުންނަށް އަޅުކަން ކުރާ ކަލާނގެ ރަމުޒު ކުރާ ބުދެއްވެސް ނުހުރޭ. އެންމެން އަޑުއަހާބަލަ. އެކަކުވެސް އަހަރުމެންގެ ވަށާގެން މިވާ ރަށްތަކުގެ މީހުންނަށް މިމީހާ ދެކޮޅަށް އަހަރުމެން ރޭވިކަން އަންގާގެން ނުވާނެ. އަދި ފިރުޢައުނު އޭނާގެ އަންހެނުން ހައްޔަރުކުރަން ބަޔަކު ފޮނުވިކަން ވެސް އަންގާގެން ނުވާނެ. އެމީހުންނަށް އެކަން އެނގިއްޖެނަމަ ދެކޭނީ އެއީ ކަލާނގެ އިބްރާހީމަށް ދެއްވި ރައްކާތެރިކަމެއް ކަމަށް. އޭގެ ސަބަބުން އެމީހުން އޭނާއަށް އީމާންވުން އިތުރުވާނެ. އެހެންވިއްޔާ އަހަރެމެން ބުނަންވީ ކީކޭތަ؟ އެމީހާގެ ގަދަރާ މަގާމް ދެރަކޮށްލާ ފަދަ ކަމަކާމެދު ވިސްނާބަލަ. އަދި އެވާހަކަތައް މީސްތަކުންގެ ތެރޭގަ ފަތުރާ، އެމީހުންގެ ސިކުނޑިތަކަށް ގަބޫލު ކުރެވޭ ވަރަށް. އަހަރެން ބުނާ ގޮތެއް ހަދާބަލަ. ކަލޭމެން މީހުންނަށް ވިސްނާދޭންވީ، އިބްރާހީމް ފިރުޢައުނުގެ އިނާމުތަކަށް ދަހިވެތިވުމުގެ ސަބަބުން އޭނައަށް ޖެހުނީ ކިޔަމަންތެރިވެ ފިރުޢައުނުގެ އަރިހަށް ދާން. ދެން ސާރާޔޯ؟ ފިރުޢައުނު އޭނާގެ ކޮޓަރިއަށް ވަދެ ވަޑާގަތުމުގެ ސަބަބުން ފިރުޢައުނަށް ވީގޮތް ވަނީ އެންމެންގެ ތެރޭ ފެތުރި މަޝްހޫރުވެފަ. އެއްގޮތަކަސް ނުބުނެ ސާރާ ގެންދެވުނީ އަސީރެއްގެ ގޮތުގަކަން. އެކަމަކު ބުނަންވީ އިބްރާހީމް މިސުރަށް ދިޔައީ ފިރުޢައުނުގެ އިނާމުތަކަށް ދަހިވެތިވެގެން. އަދި އޭނާގެ އަންހެނުންނަކީ ވަރަށް ރީތި އަންހެނެއް. އޭނާގެ އަންހެނުން ފިރުޢައުނުގެ ގަނޑުވަރަށް ހަދިޔާއެއް ގޮތުގަ އެރުވުނު. އޭގެ ސަބަބުން އިބްރާހީމް ވަރަށް ބޮޑަށް މުއްސަނދިވެއްޖެ. އޭނާ އެކަން ކުރީ ގެރިބަކަރިޔާ، ޖަމަލު އަދި ޙިމާރާ އަޅުން ހޯދުމުގެ ބޭނުމުގަ. ތިޔަ ދައްކާ ވާހަކަ މީހުން ޤަބޫލު ކުރާނެތަ؟ ތިޔައީ އިބްރާހީމްގެ އަޚްލާޤާ އަރާރުންވާ ކަމެއް. އިބްރާހީމަކީ ބާބިލުގެ ބިމުގަ ޖައްބާރުންނަށް ގޮންޖަހާ ބުދުތައް ފުނޑުފުނޑުކުރި މީހާ. އަދި އޭނަ އަލިފާންގަނޑަށް އެއްލާލިއިރު އޭނާ ހުރީ ސާބިތުވެ. އެފަދަ މީހަކު އޭނާގެ އަންހެނުންގެ ރީތިކަން ބޭނުންކޮށްގެން ފިރުޢައުނު ގާތަށް ފޮނުވާގެން މުއްސަނދިވުމަށް އެއްޗެހި ހޯދާނެތަ؟ އަދި އެބުނާ ޖަމަލާ ޙިމާރާ ގެރިބަކަރިޔާ އަޅުން ހޯދުމަށް މަސައްކަތްކުރާނެތަ؟ ކަލެއަށް ހަލާކު ހުރި. އަހަރުމެންގެ ވަށާގެންމިވާ ރަށްތަކުގެ މީހުންނަށް އިބްރާހީމް އިނގޭނެތަ؟ އޭނާގެ ބަސް ދޮގުކޮށް ތެދުކުރަން. ސަދޫމް ނުވަތަ ޢަމޫރާ ފަދަ ރަށްރަށުގެ މީހުންނަށް އުރުދުންގެ ވާދީގެ އަނެއް ފަރާތުގަ ދިރިއުޅޭ މީހުންގެ މެދުގަ ހިނގާ ކަންކަމެއް ނޭނގޭނެ. ހަނދާންކުރާތި، އަހަރުމެންނަށް މުހިއްމީ އަހަރުމެންގެ ޤައުމު. އެމީހުން މިހާރު އިބްރާހީމާ މެދު މަޤުބޫލު ނަޒަރަކުން ބަލަން ފަށާފި. އަދި އެމީހުން ދުވަހެއް ދުވަހަކަށް ދާނީ އިބްރާހީމް ދެކެ ލޯބިވުން އިތުރުވަމުން. ޚާއްޞަކޮށް ބާބިލުގަ އޭނާގެ ހަށިގަނޑު އަލިފާނުން އޭނާގެ ކަލާނގެ މުޢުޖިޒާތެއްގެ ސަބަބުން ސަލާމަތްވިޔޭ ބުނެފިނަމަ، އަދި އެއަށްފަހު މިޞްރުގަ އޭނާގެ އަންހެނުންގެ އަބުރު ރައްކާތެރި ކުރީވެސް އެފަދަ މުޢުޖިޒާތެއްގެ ސަބަބުންކަން އެނގިއްޖެނަމަ، ސްނޯ! ރީތާ! ކަލޭމެން ކުޑަކޮށް ލަސްވި ނަމަސް، މި ޗާބޫކުން ތަޅާގަތީމަސް. މި ފޭލިގޭގަ މިއިންނަނީ ބީރައްޓެއްސެއްހެން. އަހަރެންނާ އިބްރާހިމަކާ ކީކީތަ؟ އަހަރެންގެ ރަށް ދެދުވަހުގެ ރާސްތާ ދުރުގައިވާއިރު، މި ފޭލިގޭގަ ނިދަން ޖެހެންވީ ކީއްވެ؟ ސަދޫމް ވަނީ މާ ދުރަކު ނޫން. ދެން ނިކަން ބަލާބަލަ. ނިދިން ހޭލެވުނުއިރު މިއޮތީ އެކަނިމާއެކަނި. އަހަރެންގެ ކުދި ދަރިންކޮޅާއެކު. ލޫޠު ކޮބާތޯ އަހައިފިނަމަ ބުނާނެ، އޭނާގެ ބޮޑުބޭބެ އިބްރާހިމާއެކު ނަމާދު ކުރަނީއޭ. މަށަކާ އިބްރާހިމަކާ ކޮން ކަމެއްތަ؟ ރީތާ! އުޑުމަތި ބަލާ މިރޭ ބާކީ އޮތް ވަރު ބުނެބަލަ. ޖައުޒާ އޮއްސި ސުހައިލް ސުންބުލާއިން ފާޅުވެއްޖެ. އުފާވެރި ޚަބަރެއް. އުފާވެރި ޚަބަރެއް. އިސާހިތަކު އިރުއަރާ އަލިވެދާނެ. އެކަމަކު ފިރިމީހާ ކޮބާތަ؟ އޭނާ ދިޔައީ ބޮޑުބޭބެގެ ފޭލިގެއަށް. ހީވަނީ އަހަންނަށް މިއުޅެނީ އިބްރާހިމަށް ތަބާވާ އަޅަކާ އިނދެގެންހެން. ލޫޠުގެފާނު ފަރުބަދަ މަތީގާ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ހިތްޕުޅަށާ ލޯފުޅަށް އައްޔެއް ފެނިވަޑައިގެން، މަޑު ފިނި ވައިރޯޅި ޖެހުނު ފަދަ. ޖިބްރީލުގެފާނު ވަޙީއާއިގެން އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ ރަސޫލު ބޭކަލަކީ. މާތް ﷲ ކަލޭގެފާނު ފޮނުއްވީ ސަދޫމް ޤައުމުގެ މީހުންގެ ގާތަށް، އެމީހުން ޣާފިލުވެފައިވާ ކަންތައްތައް ބަޔާން ކޮށްދެއްވުމަށްޓަކާ. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގަންނަވާ. ލޫޠު! ލޫޠު! ﷲގެ ޚަލީލު ކަލޭގެފާނަށް ބޭނުންފުޅުވޭ. ބޭނުންފުޅުވަނީ ފަތިހުގެ ކުރިން ބައްދަލު ކުރައްވަން. ސާހިބާ ސާރާ، ލޫޠުގެފާނު ދޮރުކޮޅުމަތީގައި އެބަހުންނެވި. ﷲގެ ޚަލީލަށް ދަންނަވާދެއްވާ. ލޫޠުގެފާނަށް ރަސޫލުކަން ލިބިވަޑައިގެންކަން އިބްރާހީމްގެފާނަށް ވަޙީގެ ޚަބަރުން އެނގިވަޑައިގެން، އެއީ ސަދޫމް ޤައުމުގެ މީހުންނަށް ތެދުމަގަށް ގޮވާލެއްވުމަށްޓަކާ. އުފާފުޅާއެކު އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ކޮއްކޯފުޅުގެ ދަރިކަލުންނާ އިސްތިޤްބާލު ކުރެއްވި. އެކަލޭގެފާނު ވަނީ ރައްކާވި ދުވަހުން ފެށިގެން އިބްރާހީމްގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ އަދި ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށް ނުކުމެވަޑައިގަތީއްސުރެ އެ ދެބޭކަލުން ވަކިވެވަޑައެއް ނުގަންނަވާ. ނަމަވެސް މިހާރު ﷲގެ އިރާދަފުޅުން އެ ދެބޭކަލުން ވަކިވެވަޑައިގަންނަވާ ވަގުތު އައިސް ޖެހިއްޖެ. ޤައުމުގެ އެންމެން ލޫޠުގެފާނަށް އަލްވަދާޢު ދެންނެވުމަށް ނުކުމެ ތިބި. އަދި މި އަލްވަދާޢުގެ ސަބަބުން އިބްރާހީމްގެފާނު ކީރިތިފުޅު ކުރެއްވެވި. އަދި ދެ ނަބީ ބޭކަލުން ކޮނޑާ ކޮނޑު ޖައްސަވާ ސަލާމް ކުރެއްވެވި. އަވަހަށް ހިނގާ. އަވަސްކުރޭ. ލޫޠު ފިރިހެނުންނާ އަންހެނުންނާ އަޅުންނާ ޖަނަވާރުތައް އެއްކޮށްފި. އިބްރާހީމް އޭނާޔަށް ވަރަށް ގިނަ އެއްޗެހި ދީފި. ހީވަނީ އެމީހުންގެ މުދާތައް ހަމަހަމަޔަށް ދެބަޔަކަށް ބެހިހެން. އެއްބައި އޭނަ ނަގާފަ، އަނެއްބައި ލޫޠަށް ދިނީހެން. އިބްރާހީމާ އޭނަގެ އަންހެނުން ދެކެ އާދެވުނު ރުޅިއަކީ ބޭއިންސާފު ރުޅިއެއް. އެދެމީހުންނަކީ ހީނުކުރާ ފަދަ ދީލަތި ބައެއް. ޝްނާވް، އަހަރެންގެ ދަރިން އެންމެ ރީތި ހެދުން ލައްވާ. އަދި ޕްރީތާ، ކޮންމެ ކުއްޖަކުވެސް ހިމާރަކަށް އަރުވާ. އެއިން ކޮންމެ ކުއްޖެއްގެ ޚިދުމަތުގަ އަޅަކު ބަހައްޓާ. މިހާރު އަހަރެންގެ ގައުމު ސަދޫމަށް އެނބުރި ދާންވީ. ހީވަނީ އަހަރެން އިނދެގެން މިއުޅެނީ ރަސްކަލަކާހެން. ސަދޫމްގެ ރަސްގެފާނު ބާރިވަށްވުރެ މުއްސަނދި ތަނަވަސްކަން ބޮޑު މީހެއްހެން.